기계공학과가. 나 이번에 전과한 손지혁이라고 해. 어이, 전학생. 버니어 캘리퍼스의 최소 눈금이 몇 밀이지? 쇠 깎을 때 칩온도가 300도이면 무슨 색을 띠지? 우리 화산 기계과에서는 주먹질이 아닌 쇠 깎는 걸로 서열을 결정하는 거 몰라? 너 이제부터 내 펀칭기 셔틀이야. 내일까지 드릴할 곳 다 표시해놔. 가자. 고체역학 동역학. 유체역학 열역학. 조교님! 조교님, 이거 잘 못하겠어요. 잠깐만 이리 와봐. 오빠가 아니 조교님이 다 해줄게. 네. 조교님. F는 MA, DS는 DQ 오버 T. 나비의 스톱스틱. 노린재 누나 겁나 짜증나잖아. 왜? 누가 이렇게 떠들어? 쇠도 못 깎는 것들이. 이래서 A라도 받겠어? 어? 말해봐! 네가 그렇게 쇠를 자꾸 깎아? 내 펀칭기 셔츠 실습실로 따라와. 야, 쪽팔리니까 빨리 끝내자, 어? 빨리 끝나게 될 거야. 다른 도형의 경계선을 기준으로 도형의 일부를 삭제하는 명령어는? 자르기, 트림. 뭐야, 이거 완전 어떻게 기초 수준이잖아. 제도의 기본인 투상 중 평행 투상의 종류는? 정투상, 쭉쭉투상, 그리고 사투상! 공부 좀 했나 보네? 좋아. 나보다 먼저 이 제품을 제도해봐. 비겁한 놈! 손지혁이 제도 실습 시간에 뒤처지는 모습을 보였다는 점을 파고들고 있어. 아니, 나보다 더 빠르잖아. 말도 안 돼. 자, 이번에 내 차례인가? 인프레멘탈 코드를 이용한 CNC 코드를 작성해봐. 뭐? 무슨 화영이의 CNC 코드를 조교님이 모두 해줬다는 맹점을 파악했어. CNC는 어차피 기계가 다 검문을 해주는데 드릴, 선반, 밀링에서만 문제를 내야지. 인크레멘탈 메소드는 가공기구의 현재 위치에서 원하는 위치까지의 상대적인 좌표만을 생각하는 방식으로 앱솔루트 포지션을 이용하는 방식보다 편리할 때가 있지. 시험에 나오지 않는다고 무시한 너의 패배다. 어떻게 이렇게 단기간에 성장했지? 비결이 뭐야? 나한테도 알려줘. 스스로 하는 실습 위주로 공부했다. 나는 몰랐어. 스스로.